ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކައާއެކު މި ހަފްތާގަ ވެސް ނަޖްމާ ބައްދަލުކޮށްލިން. އަދި މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ޤުރުބާނީ މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށް ދާނަން. ރާދާ ގިސްލާ ރޮމުން މަޑުމަޑުން ހިނގާފާ ގޮސް އެތަނުން ނުކުމެއްޖެ. އޭނާ ނޫނަސް ފާދަ ޖޯސެފާ ބައްދަލުކުރުމަށް ބޭނުންވެފާ ތިބި ކިތަންމެ މީހުނެއް ފުރުސަތަކަށް އިންތިޒާރުކޮށްކޮށް އެބަ ތިއްބެ. ދުރުގާ މާ ދުރުގާ ފަރުބަދަތަކުގެ ތެރެއަށް ވެރިވެފާވަނީ ހަމަހިމޭންކަމެއް، ފުން ހަމަހިމޭންކަމެއް. ބައެއްފަހަރު ފަޒާގެ ތެރެއިން ފާޑެއްގެ ބޫން އަޑެއް އިވިލޭ. އެއީ ދުނިޔެއަށް ޖެހޭ މަޑުމަޑު ވައިރޯޅި ސިއްރު ރާގެއް ކިޔާލާ އަޑެއް. ބޯ ވިލާތަކުގެ ފޭލިތައް އުޑުމަތީގާ ރުކުރުވާލާފާ ހުރިވަރުން ދުނިޔެއަށް ވަނީ ހިސާބެއްގެ އަނދިރިކަމެއް ވެރިވެފޭ. ހީވާ ގޮތުން ވަގުތުގެ ކުރިން މިއަދު އިރުއޮއްސުނީއޭ. އުޑުމަތީގާ ފެތުރިފާވާ ބޯ ވިލާތަކުގެ ބައެއް ދިމަދިމާއިން އޮއްސެމުންދާ އިރު ތުންފަތުގެ ރަތްކުލަ ފާއްދާލޭ. މިހިސާބުގާ މުޅިން ވަކިން ފަރުބަދަގަނޑެއްގެ މަތީގާ ސެނެޓޯރިއަމް އިމާރާތެއްގެ ވޯޑެއްގާ ހުރި އެނދެއްގާ އޮށޯވެލާގެން އޮތް ޓީބީ ޖެހިފާވާ ބަލި މީހަކު ހަމަ ހިމޭންކަމާއެކު އޭނާގެ އުމުރުގެ އެންމެ ފަހު ނޭވާތައް ގުނަމުން ގެންދަނީއޭ. އެމީހާގެ އަޑު ކިޔާލާފާ ހުރި ކުރު ނޭވާއިން ކަރުތެރެޔާ މޭގާ ހިފާފާ ހުރި ދަވާގެ ނުބައި ވަސް ދުވޭ. ކެއްސާލާ ކޮންމެ ފަހަރަކު ބާރަށް މޭގަނޑު ނެގިނެގިފާ ޖެހޭ. އަދި ނޭވާ ކުރުވެގެން ގޮސް އެތަކެއް އުނދަގޫވޭ. ކަރުން ލޭއައިސް އޭނާގެ ތުންފަތުގެ ކައިރި ރަތް ލޭން ތެއްމާލޭ. ކެއްސުންގަނޑު މަތަކުރުމަށްޓަކާ އޭނާ ތެދުވެ މޭގާ އަތް އުނގުޅާލާ ހަދާގެން ކުޑަކޮށް ހަމަޖެހިލާ ގޮތްވީމާ، ލޮލުން އައިސްފާ ހުންނަ ކަރުނަތައް ފޮހެލާ، ފުން ނޭވާތަކެއް ލަމުން ކައިރީގާ ހުންނަ ކުޑަދޮރުން ބޭރު ބަލަން ފަށޭ. އެވަގުތު އުޑުމަތިން ފެންނަން ހުންނަ ބޯ ކަޅު ވިލާތަކަށްވުރެވެސް މާ ދުރަށް ދިޔުމަށް އޭނާގެ ހިތް އެދޭ. ދިރިއުޅުން ބުރަޔަކަށް ވެއްޖީވިއްޔާ، ދިރިއުޅުމުގެ އުއްމީދު ކެނޑިގެން ހިނގާދޭ. ހަމަ އެފަދައިން މި މީހާގެ ހިތްވެސް މިހާރު އޮތީ ކުދިކުދިވެގެން ގޮސް އެތިކޮޅުތަކަކަށް ވެފޭ. އޭނާގެ ނޭވާ ހަމަޖެހި މޭގެ ތެޅުން ކުޑަވެލީމާ، އަނެއްކާވެސް އެނދުގާ އޮށޯވެލޭ. އަދި މާޔޫސީގެ ބެލުމަކުން ވޯޑުގެ އެކި ދިމަދިމާއަށް ނަޒަރު ހިންގާލޭ. އޭނާ އޮތް ވޯޑުގެ އެނދުގާ ހުންނަ ދޮރުގެ އަނެއްފަރާތުގާ އޮންނަނީ ހޮސްޕިޓަލުގެ އެންމެ ބޮޑު ހޯލެއް. މި ހޯލުގެ ފާރުގާ ސަނގުމަރުމަރު ހިލައެއް ހަރުކޮށްފާ ހުރޭ. މުސްކުޅި ބަލިމީހާ ސެނެޓޯރިއަމް ހޮސްޕިޓަލަށް އެންމެ ފުރަތަމަ ވަން ދުވަހު އެ ފިލާގާ ބިންވަޅު ނަގާގެން ލިޔެފާވާ ލިޔުން ކިޔާލިއޭ. މި ފިލަޔަކީ އެކްސް ރޫލާ އޮފް ރާމްގަޅް ސްޓޭޓް ރާޖާ ވިޖޭ ބާން ސިންގްގެ އިޚްލާޞްތެރި އެހީފުޅުތަކުގެ ހަނދާނެއްގެ ގޮތުން ބެހެއްޓިފާ ހުރި ފިލައެކޭ. މި ސެނެޓޯރިއަމްގާ ދިރިއުޅޭއިރު، އެކަކު އަނެކަކަށް އެހީ ނުވެއްޖިއްޔާ، އުޅުން ވިޔާނުދާ މީހެއްގެ ގޮތުގާ އޭނާއަށް ވެވޭ ހުރިހާ އެހީއެއް ބަންދު ކުރެވޭނެ. މީގެ 15 ވަރަކަށް އަހަރު ކުރިން ރާޖާ ވިޖޭ ބާން ސިންގް އޭނާގެ ހިތްޕުޅުގާ ރޯވެގެން އަނދަމުންދާ އަލިފާންގަނޑު ފިނިކޮށްލެއްވުމުގެ އެދުމުގާ މަގު އޮޅިވަޑާގަންނަވާގެން މިތަނަށް ވަޑާގެންނެވިއޭ. އެފަހަރު އެމަނިކުފާނު އެތަނަށް ވަޑައިގެން ހުންނެވިކަން ތަނުގެ ކަމުވޮށިގެންވާ މީހުންނަށް އެނގިގެން އެމަނިކުފާނުގެ ޝަރަފްގާ ފުރިހަމަ ޕާޓީއެއް ބޭއްވިއޭ. މި ޕާޓީގެ ބަދަލުގާ ވިޖޭވެސް ގިނަ އަދަދެއްގެ ފައިސާ ހަދިޔާ ކުރެއްވިއޭ. ނަމަވެސް މިއަދަކު އެއިން އެއްވެސް މީހަކަށް އެމަނިކުފާނެއް ނޭނގޭ. މިއަދުވެސް އެ ހޮސްޕިޓަލުގާ ހުރީ އެމަނިކުފާނުގެ ކުރިފުޅުމަތީގާ އެއްވެސް ޖެހިލުމެއް ނެތި ހޮސްޕިޓަލަށް އެހީވެ ދެއްވާތޯ ސަލާން ދިން ޑޮކްޓަރެއް. ހަމަ އޭރު ތިބި ބައެއް ނަރުހުންނާ ސިސްޓަރުން ވެސް އަދި އެބަ ތިއްބެ. އައިހާވެސް ބަދަލަކީ ރާޖާ ވިޖޭ ބާން ސިންގަށް މިހާރު ވެރިކަން ނެތުމެ. މިއަދު އޭނާޔަކީ އާދައިގެ ބަލި މީހެކޭ. ޓީބީގެ ބަލި މީހެކޭ. އެމަނިކުފާނު މި ހޮސްޕިޓަލަށް ގެނައީ ހާލުކޮޅު ބޮޑުވެގެން މަގުމައްޗަށް ވެއްޓިވަޑައިގެންފާ އޮންނަވަނިކޮށް މީހަކަށް ފެނިގެން އެމީހާގެ ހިތުގާ ރަޙުމް އުފެދިގެންނޭ. މިހާރު އެމަނިކުފާނުގެ ތުނބުޅިފުޅާ އިސްތަށިފުޅުގާ ވަނީ ހުސް ހުދު އިސްތައްޓެއް. އެމަނިކުފާނުގެ އިއްޒަތްތެރިކަމުގެ ދިރިހުރި ނިޝާނެއްގެ ގޮތުން ހޮސްޕިޓަލުގެ ފާރުގާ ހަރުކޮށްފާ އެހެރަ ސަނގުމަރުމަރު ހިލާގެ ފިލާ ފެނިވަޑައިގަތީމާ، މިއަދު އެމަނިކުފާނުގެ ލޯފުޅުން ހޯސްލާފާ ކަރުނަފޮދު ފައިބައިގަނޭ. ލޯބި އެމަނިކުފާނު ގެންގޮސްފާ އެވަނީ ކޮން ހާލުކޮޅަކާ ހަމަޔަށް ހެއްޔެ؟ މޮޔަޔަކަށެ. ދީވާނާޔަކަށެ. އެމަނިކުފާނުގެ ލޯބިފުޅު ކާމިޔާބެއް ނުވިއޭ. ކުރެއްވިހާ މަސައްކަތްޕުޅު ތަނަކުން ތަނަކު ނުޖެހި ދިޔައީއޭ. ވެވަޑައިގެންނެވި މަތިވެރި ޤުރުބާނީ ބޭކާރުވީއޭ. މުޅި ޢުމުރުގާ ކުރެއްވި އަޅުކަން އެއްޗަކަށް ނުވީއޭ. އެމަނިކުފާނަށް ކުރެއްވުނު ފާފައިގެ ކައްފާރާ އަދާ ކުރެވިއްޖެކަން ނުވަތަ ނޫންކަމެއްވެސް އެނގިވަޑައެއް ނުގަންނަވޭ. ކޮންމެއަކަސް މިހާރު އެމަނިކުފާނުގެ ހިތްޕުޅުގާ އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތޭ. އެދިވަޑައިގަތުމެއް ނެތޭ. އެމަނިކުފާނަށް ކުރެއްވެވެން އޮތްހާ ކަމެއް މިހާރު ކޮށް ނިންމަވައިފިއޭ. ކަމަލްއަށްޓަކޭ. އަދި ރާދާއަށްޓަކާވެސް މެއޭ. ނަމަވެސް ހިތްޕުޅުގެ ކޮންމެވެސް އަނދިރި ކަނެއްގާ އުއްމީދުގެ ކުޑަކުޑަ ހުޅުކޮޅެއް ނުނިވި އަދި އެބަ ހުއްޓޭ. އެއީ ކޮންމެވެސް ދުވަހަކުން އެމަނިކުފާނު ދުނިޔެ ދޫކުރައްވައިފިނަމަ ރާދާ މަޢާފްކޮށްފާނޭ ކަމުގެ ޔަޤީންކަމުގައި ދިއްލިފާވާ ހުޅުކޮޅެކޭ. އަހަރެން ދުނިޔޭގަ ހުއްޓަ ރާދާ މަޢާފް ކުރާނެ ނަމަ، ކޮންފަދަ ރަނގަޅު. އެއްފަހަރު ނަމަވެސް އެންމެ ރަނގަޅު. ހަމަ އެންމެ ފަހަރަކު. ރާދާގެ ފައިތިލައިގެ މަތީގަ އޮވެގެން އެންމެ ފަހު ނޭވާ ދޫކޮށްލެވިއްޖެނަމަ، އަހަންނަށް އަބަދީ ހަމަޖެހުން ލިބޭނެ. ސެނެޓޯރިއަމަށް ވަދެވަޑައިގެންނެވުމުގެ ކުރިން ސްޓޭޓް ބޭންކްގާ ވިޖޭގެ ނަންފުޅުގާ ހުރި ހުރިހާ ފައިސާއެއް ކަމަލްގެ ނަމަށް ބަދަލު ކުރެއްވިއޭ. އެކަމާ ބެހޭ ހުރިހާ ލިޔުންތައްވެސް ލަކްނޫއަށް ފޮނުއްވެވިއޭ. އަމިއްލަފުޅު ބޭނުންފުޅުތަކަށްޓަކާ އެއްވެސް އެއްޗެއް އޭނާ ނުބަހައްޓަވޭ. ބަހައްޓަވައިގެން ކުރަންވާނީވެސް ކޮން ބޭނުންފުޅެއް ހެއްޔޭ؟ މިހާރު ދިރިހުންނެވުމުގެ އުއްމީދުވެސް ގެއްލިއްޖެ. ހަޔާތުގެ އަހައްމިޔަތުކަން ކެނޑިއްޖެ. ދުނިޔެ ދެކެ ފޫހިވަޑައިގެންފިއޭ. ތަޤްދީރުގެ ނިޔާޔަކަށް އޭނާ އެއްވެސް ފަރުވާލެއް ނުބަހައްޓަވޭ. މިހާރު އޭނާ އެ އޮންނަވަނީ އަމިއްލަފުޅަށް ކުރެއްވި ނުބައި ޢަމަލުތަކުގެ ސަޒާ ލިބިވަޑައިގަންނަވަނީ ކަމުގާ ހިތްޕުޅު ހަމަޖައްސަވައިގެންނޭ. ކުރީގާ އޭނާ ކުރެއްވި ފާފަތަކުގެ ކައްފާރާ އަދާކުރެވެވޭނީ ފުރާނަފުޅު ދުއްވާލައިގެންނޭ. ވިޖޭ ބާންސިން ސެނެޓޯރިއަމްގާ އޮންނަވާތާ ކިތަންމެ ދުވަހެއް ވޭތުވެގެން ހިނގައްޖެ. މިދުވަސްތަކުގެ ތެރޭގާ ޑޮކްޓަރުން އެމަނިކުފާނަށް ފަރުވާދިން ވަރަކަށް ހާލުކޮޅު ދަނީ ބޮޑުވަމުންނޭ. އަމިއްލަފުޅަށް ތެދުވެވަޑައިގެން އެނދުގާ އިށީނދެވަޑައިގެންނެވިޔަސް ނޭވާފުޅު ކުރުވޭ. އެއްޗެއް ވިދާޅުވެވެނީ އެތަކެއް ފަހަރު ހުއްޓުވާ ހުއްޓުވާފައޭ. ހީވަނީ އާގަންނަ މީހެއް ހެންނޭ. ވާހަކަފުޅު ދައްކަވަން ފައްޓަވައިފިނަމަ، ދެންމެ ދެންމެ ހިތްޕުޅުގެ ހިނގުން ހުއްޓިދާނޭ ކަމުގާ އިޙްސާސް ކުރެއްވޭ. މިގޮތް ދިމާވެއްޖެނަމަ، ފުރާނަފުޅު ދާނޭ ވަގުތަކަށް ކެތްތެރިކަމެއް ނެތި އިންތިޒާރު ކުރައްވޭ. ވާޑްގާ ތިބި އެހެނިހެން ބަލިމީހުންނަކާވެސް ވިޖޭގެ އެއްވެސް ކަހަލަ ގުޅުމެއް ނެތޭ. އެމީހުންނާ ބައްދަލުވާން އަންނާނޭ ކޮންމެވެސް ގާތް ތިމާގެ މީހަކު ހުރޭ. މޭވާގެ ދިޔަ ފޮނުވާނޭ މީހުން ތިބޭ. ނަމަވެސް ވިޖޭގެ ގާތް މީހަކު ނެތޭ. އެމަނިކުފާނަކީ އެކަނިވެރިއެކޭ. ހީވާގޮތުން އެމަނިކުފާނު ދުނިޔެ ވަޑައިގެންނެވީވެސް އެހީތެރިޔަކު ނެތި ގިނިކަންޏާއޭ. ވީމާ އޭނާ ދުނިޔެއިން ވަކިވެވަޑައިގަންނަވާނީވެސް ގިނިކަންޏާއޭ. ފަތިސްވެ އަލިވާއިރަށް ވިޖޭގެ އެނދުކައިރީގާ ހުންނަ ކުޑަދޮރު ހުޅުވާލައްވައޭ. މޫނުފުޅުގާ ފަރުބަދަމަތީގެ ފިނިފިނި ވައިރޯޅިތައް ބީހިލާހަވެސް އޭނާ ދޮރުފަތް ލައްޕައެއް ނުލައްވައޭ. އުޑުގާ ފިޔަޖަހަޖަހާ ހުންނަ ފަޖްރުގެ ތަރި ފެނިވަޑައިގަތީމާ، ވިޖޭގެ ހިތްޕުޅަށް އަޖާއިބެއް ފަދަ ހަމަޖެހުމެއް ލިބިވަޑައިގަންނަވޭ. ވަރަށް ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގާ އެމަނިކުފާނުގެ ހިތްޕުޅަށް އުފާދޭ ތަރިތަކުގެ ހިނިތުންވުން އިރުގެ ހޫނުގަދަ އަލީގެ ޝިކާރައަކަށްވެގެން ފަނޑުވެގެން ހިނގައިދޭ. ވިޖޭގެ ވުޖޫދު ފަދައިން ލޯމަތިން ގެއްލިދޭ. ރާދާގެ ހަނދާންތައް ކަށިތަކެއްގެ ސިފައިގާ އޭނާގެ ހިތްޕުޅަށް ހެރެމުން ދިޔުމަކީވެސް އޭނާ ލިބިވަޑައިގަންނަވާ ހަމަޖެހުމެކޭ. ޔަގީން. ރާދާ އަހަރެންގެ ސޫރަ ނުފެނުނުކަން ވަރަށް ރަނގަޅު. އެހެން ނޫނަމަ، އެކަމުގެ ނިމުން އަންނާނެ ގޮތެއްވެސް ނޭނގެ. މާ ބޮޑަށް ރާދާ ނަފްރަތުކޮށްފިނަމަ، އަހަންނަކަށް ކެތެއް ނުކުރެވޭނެ. ވޭން އިންތިހާއަށް ހިނގައިދާނެ. ފަހަރެއްގަވެސް އަހަންނަކަށް ރާދާ މާފެއް ނުކުރާނެ. މާފް ކުރުމަށްޓަކާ ފިނިފިނި ހިތަކާއެކު ވިސްނައެއްވެސް ނުލާނެ. ރާދާގެ ހިތުގަ އަނދައަނދާ ހުރި ނަފްރަތު އަލިފާންގަނޑު ނިއްވާލާފަ، އެންމެ ފަހަރަކުވެސް އަހަންނާ ހަތަރުކަޅި ހަމަކޮށްލިނަމަ، އަހަރެން ދެކެ ރާދާއަށް ލޯބިވެވުނީސްކަން ޔަގީން. ލޯބި. ހާދަ ލޮބުވެތި ނަމެކޭ. ރީތި ނަމެއް. ފޮނިކަން އެކުލެވިފައިވާ ނަމެއް. މި ނަން އަބަދުވެސް އަހަރެންގެ ދުލުކުރީގަ ބޭއްވުމަށް އަހަރެން އެދެން. މި ނަމުގެ ކަށިތައް ހުރިހާ ނާރުތަކަށް ވިހައިގެ އަސަރު ފޯރުވާނެކަން އަހަންނަށް އެނގޭ. ދުލުން އަބަދު އެކައްޗެއް ކިޔޭކަމުގަ ވާނަމަ އެއީ ލޯބީގެ ނަން. މިއަދަކީ 14 އޮގަސްޓު 1907. މާދަމާއަކީ އޮގަސްޓު 15 ވަނަ ދުވަހެއް. މުޅި ވަތަން މިނިވަންކަމުގެ މުނާސަބަތު ފާހަގަކުރާ ދުވަހެއް. ވަތަންގެ މިނިވަންކަމަށްޓަކާ ރާޖާ ވިޖޭ ބާންސިންގެ މުދަލުގެ ވަރަށް ބޮޑު ބައެއް ޚަރަދު ކުރެއްވިއޭ. މާދަމާއަކީ ވިޖޭގެ ވެސް އުފަން ދުވަހެއް. ފުރިހަމަ އިއްތިފާގެކޭ. މިއަހަރަކީ ވިޖޭގެ ހަޔާތުގެ އެންމެ ފަހު އަހަރުކަން ވެސް ނޭނގޭ. މިހާރު އެއްދުވަހުން އަނެއްދުވަހަށް އޭނާގެ ހާލުކޮޅު ދަނީ ދަށަށޭ. ރާޖާ ވިޖޭ ބާންސިންގެ ގޮތުގާ ހުންނަވައިގެން ރާދާޔާ ބައްދަލުވެވަޑައިގަތް ފަހުން މިހާރު 20 އަހަރަށްވުރެ ވެސް ގިނަ ދުވަސް ވެއްޖެ. ތުއްޕުޅު އިރުއްސުރެން ވިޖޭއަކީ އުފަން ދުވަހާ މެދު ޚިޔާލު ކުރައްވާ ބޭފުޅެއް ނޫނޭ. އޭގެ ފަހުން ވެސް އޭނާ ކަމަކަށް ޚިޔާލު ކުރައްވާ ނަމަ، އެއީ ކަރުނަ އޮއްސެވުމުގެ ޚިޔާލުފުޅެއް. ކީރިތިފުޅު ކުރެއްވުމާ ތެޅިވަޑައިގެންނެވުމުގެ ޚިޔާލުފުޅެއް. ހަޔާތުގެ ދުވަސްތައް ފުރިހަމަ ކުރެއްވުމުގެ ޚިޔާލުފުޅެއް. ރާދާ ވިޖޭއަށް މަޢާފް ދިންނަމަ، މިއަދު އޭނާ އިނީހީ ރާޖް މަހަލްގެ ރާނީއެއްގެ ގޮތުގައޭ. އެހެން ވީނަމަ، އޮގަސްޓުގެ 15 ވަނަ ދުވަހު އެކަމުގެ އުފަލުގާ ރަށުގެ އެންމެންނަށް ވިޖޭ ކާން ދެއްވީހޭ. ފޮނި އެއްޗެތި ހައްދަވައިގެން ބެއްސެވީހޭ. ނަމަވެސް މިހާރު މިކަމާ މެދު ވިސްނެވީމާ ކުރައްވާނީ ކީއް ހެއްޔެ؟ އުއްމީދުގެ ހުވަފެން ދެކިވަޑައިގަތުމުން ލިބިވަޑައިގަންނަވާނީ ކޮން އެއްޗެއް ހެއްޔެ؟ މިހާރު އޭނާގެ ހަޔާތްޕުޅު ދަތުރުކޮށްފާ އެވަނީ އެނބުރި ވަޑައި ނުގެންނެވޭ ފަދަ މަންޒިލަކަށެ. އަމިއްލަފުޅު ހާލުކޮޅަށްޓަކާ ވިޖޭގެ ލޯފުޅުން ކަރުނަ ފޮދު އައެ. ކަނޑައެޅިފާވާ ވަގުތަށް ވިޖޭގެ އަރިހަށް ނަރުސް ކުއްޖަކު އައެ. އޭނާގެ އަތުގާ ދުވަސްވީ ނޫސްގަނޑަކަށް ލާފާ ކޮންމެވެސް އެއްޗެއް އޮތެ. ނަރުސް ކުއްޖާ ވަދެގެން އައިގޮތަށް އައިސް ވިޖޭގެ އެނދުކައިރީގާ ހުރި ކުޑަ މޭޒެއްގެ މަތީގާ ފަރުވާކުޑަ ގޮތަކަށް މި ޕާރްސަލް ބާއްވައިފިއެ. އަދި ވިޖޭގެ ޗާޓް ކިޔާފާ އިންޖެކްޝަން ތައްޔާރު ކުރަމުން ވާހަކަ ދައްކަން ފެށިއެ. ނަމަވެސް ބަލިމީހާ ޖަވާބެއް ނުދިނެ. ހަމަހިމޭންކަމާއެކު ދެލޯ ބޮޑުކޮށްގެން އޮތީއެ. އެހެން އޮއްވާ ނަރުސް ކުއްޖާ ގެނައި ޕާރްސަލްގާ ބޮޑުއަކުރުން ލިޔެފާ އޮތް އޭނާގެ ނަން ފެނިފާ ސިހިގެން ގޮސް ޕާރްސަލް ނަގައިގެން ކިޔާލައިފިއެ. ރާޖާ ވިޖޭ ބާންސިން މި ނަމުން މުޚާޠިބްކޮށް އޭގާ ލިޔެފާ އޮތީ ވަރަށް ބޮޑަށް މަޢާފަށް އެދުމަށްފަހު، ވިޖޭ ބާންސިން ވެވަޑައިގެންނެވިހާ އަވަހަކަށް ހަވޭލީއަށް އެނބުރި ވަޑައިގެންނެވުމަށް އެދި އާދޭސްކޮށްފައެ. މި ބަޔާން ލިޔެފާ އޮތީ ރާދާއެ. ކުއްލިއަކަށް ބަލިމީހާގެ މޫނުމަތިން އުޖާލާކަމެއް ފާޅުވެއްޖެ. ނިމެމުންދާ ބައްތިއެއްގެ ހުޅުކޮޅު ނިވުމުގެ ކުރިން އަލިވެލާ ފަދައިންނެ. ލިބުނު އުފަލަކުން އޭނާގެ މުޅި ހަށިގަނޑު ތުރުތުރު އަޅަން ފަށައިފިއެ. ތުންފަތް ހަރަކާތްތެރިވެލައިފިއެ. ވިޖޭ ބާންސިންގަށް ރާދާ މަޢާފް ދީފިއެ. މަޢާފް ދީފިއެ. ޚުދު ރާދާ މިހާރު އެހެރީ ވިޖޭ ބާންސިން އަރިހުން މަޢާފަށް އެދޭ މީހެއްގެ ގޮތުގައެ. ލޯބިވާ މީހެއްގެ ގޮތުގައެ. ވިޖޭއަށް އިންތިޒާރު ކޮށްކޮށެ. ވެވަޑައިގެންނެވިހާ އަވަހަކަށް އޭނާގެ އަރިހަށް ވިޖޭ ވަޑައިގެންނެވުން އެދި އެދިއެ. ބަލިމީހާގެ އެތެރެހައްޓަށް އަޖާބެއް ފަދަ ބާރެއް ލިބޭކަން އިޙްސާސްވާން ފަށައިފިއެ. ކުއްލިއަކަށް މިލިބުނު އުފަލަކުން ދީވާނާވެގެން ގޮސް އޭނާއަށް ބާރަށް ހަޅޭއްލަވައިގަނެވިއްޖެ. ރާދާ! ރާދާ! މި އަޑު ސެނެޓޯރިއަމްގެ އެކި ކަންކޮޅުތަކުގާ ގުގުމާލައިފިއެ. ވާޑްތަކުގެ އެނދުތަކުގާ ނިދިފާ ތިބި ބަލިމީހުންނަށް ލިބުނު ސިހުމުގާ ހޭލެވިއްޖެ. އިންޖެކްޝަން ތައްޔާރުކޮށްގެން ހުރި ނަރުސްއަށް މިއަޑު އިވިގެން ގަތްބިރުން ބޭއިޚްތިޔާރުގާ ހަޅޭއްލަވައިގަނެވުނެ. އަދި ދެލޯ ބޮޑުކޮށްގެން ބަލިމީހާ ދިމާއަށް ބަލަން ފެށިއެ. ރާދާ! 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 ބަލިމީހާ އަނެއްކާވެސް ހަޅޭއްލަވައިގަނެފިއެ. މިފަހަރު ކުރިއަށްވުރެވެސް މާ އަޑުގަދައެ. ނަރުސް ކުއްޖާ ގަތްބިރުން ދެއަތުން ބާރަށް މޭގާ ހިފަހައްޓާލިއެ. ލިބުނު ހައިރާންކަމުގާ އޭނާގެ ދެލޯ ބޮޑުވެއްޖެ. ނަރުސް ކުއްޖަކަށް ވުމާއެކުވެސް ބަލިމީހާގެ މޫނުމަތިން ފެންނަން އެހެރަ ރަތްކުލަޔާ މެދު ވަކިގޮތަކަށް ލަފާކުރާކަށް އޭނާއަކަށް ނޭނގުނެ. ގަނެފާވާ ބިރުގެ ސަބަބުން އޭނާއަށް ހީކުރެވުނީ ބަލިމީހާ މޮޔަވީ ކަމުގައެ. ވީމާ ތަންކޮޅެއް ދުރަށް ޖެހިލާފާ ދެލޯ ބޮޑުކޮށްގެން ބަލިމީހާ ދިމާއަށް ބަލަން އޭނާއަށް ހުރެވުނީއެ. ބަލިމީހާ ބޭނުންވަނީ މޮޔައަކު ފަދައިން ހަޅޭއްލަވާށެ. ނަމަވެސް މިފަހަރު އޭނާ ނުބައިގޮތަކަށް ކެއްސަން ފަށައިފިއެ. އެންމެ ފަހުން ހޯސްލާފާ އަނގައިން ލޭ އަންނަން ފަށައިފިއެ. ގައިމަތީގާ އަޅާފައި ހުދު ފޮތިގަނޑާ އަތުގާ އޮތް ޕާރްސަލަށް ލޭތައް ފައިބައިގެންފިއެ. ކެއްސާގަނެގެން ގޮސް ބަލިމީހާގެ ހިތްވަރު މުޅިން އެލިއްޖެ. ވަރު ނެތިގެން ގޮސް ޕާރްސަލް އަތުން ދޫވެގެން ވެއްޓިއްޖެ. އެވަގުތު ނަރުސްކުއްޖާ ލޯއަޅާގެންފާ ޕެކެޓް ނަގާގެން އަޑުނީވޭވަރަށް އެއްޗެތި ކިޔަމުން ޑޮކްޓަރު ހޯދުމަށްޓަކާ އެހެން ވާޑަކާ ދިމާއަށް ހިނގާގެންފިއެ. ނަމަވެސް އޭނާއަށް މިތަނުން ނުނިކުމެވިގެން އުޅެނިކޮށް ބަލިމީހާގެ އަޑު އިވިގެން ޑޮކްޓަރު ދުވެފާ އަތުވެއްޖެ. ޑޮކްޓަރުވެސް ހުރީ ވަރަށް ބޮޑަށް ހައިރާންވެފައި، ކަންބޮޑުވެ ހާސްވެފައި. ހަޅޭލެއްވިލެއް ބާރުކަމުން ކެއްސާގަނެގެން ގޮސް ބަލިމީހާއަށް ލިބުނު ވޭނުގާ މޭގާ ހިފަހައްޓާގެން އޮވެ ޒަޚަމްވެފާވާ ދޫންޏެއް ފަދައިން ތެޅިފޮޅެނީއޭ. ވީމާ ޑޮކްޓަރު އެންމެ ހިނދުކޮޅެއްވެސް ނަގާނުލައޭ އައިގޮތަށް އައިސް ބަލިމީހާގެ ގަޔަށް އިންޖެކްޝަނެއް ޖަހާފިއޭ. އޭގެ ފަހުން މާ ގިނައިރެއް ނުވެ ބަލިމީހާގެ ވޭނަށް ކުޑަ ލުއިކަމެއް އަތުވެއްޖެ. ކެއްސުންގަނޑު މަޑުވެއްޖެ. ނޭވާ ކުރުވެގެން ގޮސް ދެލޯ މެރިއްޖެ. ވީމާ ޑޮކްޓަރު އޭނާއަށް އަރާމް ދިނުމުގެ ގޮތުން އެނދުގާ ރީތިކޮށް ބާއްވާފާ މެޔާ ހަމަޔަށް ރަޖާގަނޑު އަޅާލަދިނެ. ބަލިމީހާއަށް ލޯ ހުޅުވާލެވުމާއެކުގާ އެ އޮތްގޮތަށް އޮވެފާ ވަށާގެން ހޯދާ ބަލާލިއެ. ކުޑަދޮރުގެ ބޭރަށް އޮތީ އަނދިރިކަން ވެރިވެފައެ. އިރު އޮއްސުނީއެ. ބަލިމީހާ އެކި ދިމަދިމާއަށް ނަޒަރު ހިންގަމުން ގޮސް އެންމެ ކައިރީގާ ހުރި އެނދުގާ އޮތް ބަލިމީހާ ދިމާއަށް ބަލާލާފިއެ. ކޮއިފުޅާ. ކޮއިފުޅާ. ތިޔައީ ލަކަނޫގެ ރަށްވެއްސެއްހެން ހީވޭ. އާ. ޒުވާނާ ޖަވާބު ދިނެ. މި މުސްކުޅި ބަލިމީހާ މެދުގާ އޭނާގެ ހިތުގާ ވަނީ ވަރަށް ބޮޑަށް ހަމްދަރްދީ އުފެދިފައެ. ކީއްވީ؟ މިތަނުން ލަކަނޫއަށް ދާ ރޭލު ލިބޭނީ ކޮން ވަގުތަކުތަ؟ ކަލޭގެ ބޭބެންނާ ކޮއްކޮއިން ދައްތަމެން ކޮންމެ ހަފްތާއަކުވެސް އައިސް ގޮސް އުޅޭ. ރޭގަނޑު 9 ޖަހާއިރު ރޭލު ފުރާނެ. ކޮންމެވެސް މީހަކު ދާން އުޅެނީތަ؟ ނޫން. ދެން ހަމަ އަހާލީ. އޭނާ ފުރޮޅިލާފާ ފުން ނޭވާއެއް ލިއެ. އަދި އެހެން އޮވެގެން ވިސްނާލިއެ. ލަކަނޫއާ ރާމްގަޅާ ކިހާ ދުރުމިނެއް ހުންނާނެތަ؟ ހަމަ މިއަދު، ހަމަ މިއަދު އަހަރެން ފުރަން ޖެހޭނެ. މިވަގުތު ވަރަށް ސިއްރުން. އޭގެ ފަހުން ވާގޮތެއް ދެކެން ހުންނާނެ. ވީހާ އަވަހަކަށް އަހަރެން ރާދާއާ ބައްދަލު ކުރަން ޖެހޭނެ. ރާދާއާ ބައްދަލު ކުރަން ޖެހޭނެ. އަހަރެން ދިޔުމުގެ ހުއްދަ ދޭ ޑޮކްޓަރެއް ދެން އަންނާނެ މާދަމާގެ ހެނދުނު. ޑޮކްޓަރ އައިނަމަވެސް މިހާ ހާލު ބޮޑީ ވިއްޔާ ދިޔުމުގެ ހުއްދަ ދޭން ރުހޭނެ ކަމެއް ވެސް ނޭނގެ. މީ ރާޖާ ވިޖޭ ބާންސެން ކަމުގަ ގަބޫލު ކުރާނީ ކާކު؟ އަހަރެންގެ ހަމަ ހިމޭން ދިރިއުޅުމާ ފޫހި ހަރަކާތްތަކުން އެންމެ ކުރީއްސުރެވެސް އެންމެން ހީކުރަނީ އަހަންނަކީ މޮޔައެއް ކަމުގަ. ވީމަ އަހަންނަކީ ކާކުކަން އޮޅުންފިލުވުމުގަ މާ ބޮޑަށް ލަސްވެދާނެ. ޚުދު އަހަންނަށް އަހަރެންގެ ސިފަ އޮޅުންފިލާ ނުވާއިރު، މިތަނުގެ ޑޮކްޓަރުން ނަރުހުންނާ އަހަރެންގެ ވަކިކުރަން އެނގޭނީ ކިހިނެއް؟ އަހަންނަކަށް މާ ގިނައިރަކު ދެން ނުހުރެވޭނެ. އަހަރެންގެ ދިރިއުޅުމުގަ މިހާރު ބާކީވެފަ ވަނީ މަދު ނޭވާކޮޅެއް. ވީމަ ލިބުނު އެންމެ އަވަސް ފުރުސަތެއްގަ އަހަރެން ގޮސް ރާދާއާ ބައްދަލު ކުރަން ޖެހޭނެ. އޭރު އަހަރެންގެ ނޭވާ ހުސްވެގެން ދާނެ ރާދާގެ އުރުތެރޭގަ އޮވެގެން. މިވަރަކު އަހަންނަކަށް ނުފުދޭނެ. އެންމެ ކުޑަމިނުން ދިރިހުއްޓާ އަހަރެންގެ ފާފަޔަށް ކައްފާރާ އަދާކުރެވިދާނެ. ރާދާގެ އެކުވެރިކަމަށްޓަކާ ބަލިމީހާގެ ދެއަތްދަނޑީގާ ވިންދު ޖަހަން ފަށާފިޔެ. ހިތުގެ ހިނގުން އަވަސްވެއްޖެ. ކެތްތެރިކަމުގެ ދާވަނިން އަތް ދޫވާން ފަށާފިޔެ. ދީވާނާ ކަމާއެކު ފާރުގާ ހުރި ގަޑިއެއް އޭނާ ބަލާލިޔެ. މިހާރު ރޭގަނޑުގެ 8 ޖަހާފިޔެ. ފަރުބަދަމަތީގެ އަވަށްތަކުގާ ރޭގަނޑުގެ އަނދިރިކަން ވެރިވާލެއް މާ އަވަހެ. މިހާރު ހޮސްޕިޓަލުގެ ހުރިހާ ބަލިމީހުން ނިދާފިޔެ. ފުންފުންކޮށް ނޭވާލަމުން ހުވަފެންގެ ދުނިޔެއެއްގާ އޭނާ ދަތުރުކުރަމުން ދަނީއެ. މިގޮތަށް ހަމަހިމޭންކަމާއެކު އަދިވެސް އިރުކޮޅަކު އޭނާ ކެތްކުރިޔެ. އޭނާގެ ކައިރީގާ އޮތް ބަލިމީހާ ހުވަފެންގެ ދުނިޔެއަށް ދަތުރުކުރަންދެން މަޑުމަޑުން އޮތެ. އެންމެ ފަހުން އެ ޒުވާނާ ރަނގަޅަށް ނިދީމާ ކޮޓަރިތެރެއިން އޭނާ ނަޒަރު ހިންގާލިޔެ. މިވަގުތު ވާޑްގާ ނަރުސް ކުއްޖަކު ނެތެ. ވީމާ އޭނާ ވަރަށް މަޑުމަޑުން އެނދުން ތެދުވެއްޖެ. އޭނާގެ ބާ އޯވަކޯޓާ އެހެނިހެން ސާމާނު ސްޓޯ ރޫމްގާ ބަހައްޓާފާ ހުއްޓެ. މިވަގުތު އޭނާގެ ހަށިގަނޑުގާ އޮތްހާވެސް އެއްޗަކީ ހޮސްޕިޓަލުގެ ދެރަ ހެދުމެއް. ފިނި ވަރަށް ގަދައޭ. ވީމާ އޭނާގެ ހަށިގަނޑުގާ ހޮސްޕިޓަލުގެ ރަޖާގަނޑު އޮޅާލުމަށްފަހު މަޑުމަޑުން ފިޔަވަޅު އަޅަމުން ގޮސް ހޮސްޕިޓަލުން ނިކުތުމާއެކު ފިނި ވައިރޯޅިތައް އައިސް ކަށިތަކެއްގެ ސިފައިގާ އޭނާގެ ހަށިގަނޑަށް ހެރެން ފަށާފިޔެ. ނަމަވެސް މަޑުކުރުމަކީ ރަނގަޅު ކަމެއް ކަމަކަށް އޭނާއަކަށް ނުފެނުނެ. އެންމެ ހިނދުކޮޅެއްވެސް ނަގާލާފިނަމަ އަމިއްލަ ހަޔާތު އޭނާއަށް ކެހި ދީފާނެ. ހިނގަމުން ދިޔައިރު އުޑުމަތީގާ ފެތުރެމުންދާ ބޯ ވިލާތަކުގެ ތެރެއިން ވިދާލީމާ އޭނާ ވަށާގެން ބަލާލޭ. ވިދުވަރުގެ އަލީގާ ދުރުދުރުގާ ހުންނަ ފަރުބަދަތައްވެސް ސާފުކޮށް ފެނިގެންދޭ. ދުނިޔެމައްޗަށް ވެރިވަމުންދާ ފިނިކަން ކިތަންމެ ގަދަވިޔަސް ހިތްވަރުކޮށްފާ ސްޓޭޝަނާ ދިމާއަށް އޭނާ ހިނގަމުން ދިޔައޭ. ބަދުނަސީބުވެރިޔަކަށް ހެޔޮ ނަސީބެއް ހޯދާދޭނޭ މީހަކު ނުހުންނާނެ. ވީމާ ތަންކޮޅަކަށް ހިނގާފާ ހުއްޓާ ގަދަފަދަ ތޫފާނެއްގެ ބޯ ވިއްސާރަ އައިސް އޭނާ ވަށާލާފިޔެ. ހީކަރުވާގަނެގެން މުޅި މީހާ ތުރުތުރު އަޅަން ފަށާފިޔެ. އާދައިގެ ރަށްރަށަށްވުރެ ފަރުބަދަމަތީގެ މިހިސާބުގަނޑަށް އަންނަ ތޫފާން މާ ބިރުވެރިޔެ. ނަމަވެސް މި ވަރުގަދަ ތޫފާނަކަށް އޭނާ ކުޑަވެސް ފަރުވާލެއް ނުބަހައްޓޭ. ވެއްޓެމުން ތެޅެމުން ކުރިޔަށް ހިނގަމުން ދިޔައޭ. އޭނާ ބޭނުންވަނީ ވީހާ އަވަހަކަށް ގޮސް ރާދާގެ އަތުގެ ތެރެއަށް ވެއްޓިގަންނާށޭ. މިހާރު ދިރިއުޅުމުގެ ދުވަސް ހަމަވެއްޖެ ކަމުގާ އޭނާއަށް ޝައްކުވޭ. ދެން ހުރީ ހަމަ އެންމެ ނޭވާފަށެކޭ. މި ނޭވާފަށްވެސް ހިނގަނީ ލޯބީގެ ވިންދާ އެކުވެގެން މާ ބާރަށޭ. ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގާ މި ނޭވާފަށްވެސް އޭނާ ދޫކޮށްލަފާނެ. ވީމާ އޭނާ މަސައްކަތް ކުރަނީ ވީހާ ބާރަކަށް ކުރިޔަށް ހިނގުމަށޭ. ބަލިވެގެން ގޮސް ވަރުދެރަވެފާ ހުއްޓާ އެހާ ބާރަށް ހިނގުމުގެ ސަބަބުން ކެއްސަމުން ކެއްސަމުން ގޮސް އޭނާގެ ނޭވާ ހާސްވާން ފަށާފިޔެ. ހީވަނީ ދެންމެ ދެންމެ ހުރިތަނަށް ވެއްޓިދާނޭ ހެންނެ. ނަމަވެސް ހިތްވަރު ކޮށްފާ ނުވެއްޓި އޭނާ ކުރިޔަށް ހިނގަމުން ދޭ. މި ވާގޮތުން މިވަގުތު އޭނާޔަށް ޤުދުރަތުގެ ފަރާތުން ރަޙްމަތެއް ފޮނުއްވީއޭ. އާނއެކޭ، އެހެން ހީވޭ. ފަހަރެއްގާ މި ހީއަކީ ކުށް ހީއަކަށްވެސް ވެދާނެ. ސްޓޭޝަނާ ހަމަޔަށް ދެވުނުއިރު އޭނާގެ ތުރުތުރު އަޅާ ހަށިގަނޑު ހުންގަދަވެގެން ގޮސް ފިހެމުންދަނީއޭ. ވީމާ ތެމިފާ އޮތް ރަޖާގަނޑުން ރަނގަޅަށް ހަށިގަނޑު ނިވާކޮށްލާގެން އޭނާ ރޭލްގެ ތާޑް ކްލާސްގެ ޑިއްބާއަކަށް އަރާ އިށީނދެއްޖެ. ރޭލްގާ މީހުން ގިނަކަމުން އޭނާއަށް ތަންކޮޅެއް ލިބުނީ ރޭލްގެ ތަރަފާލްގަނޑުގެ މަތިންނެ. މިތަނުގާ އިނީމާ ފިނި ވައިރޯޅިން އޭނާއަށް ސަލާމަތްވެވުނެ. ރޭލް ދުއްވާލީމާ ކުރިޔަށްވުރެވެސް މާބޮޑަށް އޭނާގެ ހަށިގަނޑު ތުރުތުރު އަޅަން ފަށާފިޔެ. ދެދަތްޕިލާ ތެޅެން ފަށާފިޔެ. ކުއްލިއަކަށް ކެއްސުންގަނޑެއް އަތުވެއްޖެ. އެންމެ ފަހުން އޮބި ނޯވެގެން އެހެން މީހުންނަށް އަޑު އިވޭވަރަށް އޭނާ ކެއްސަން ފަށާފިޔެ. ރޭލުގާ ތިބި ދަތުރުވެރިން ނަފްރަތާއެކުގާ އޭނާއާ ދިމާއަށް ބަލާލާފާ ނޭފަތުގާ ރުމާ އަޅާފިޔެ. އެމީހުންނަށް ވާނީވެސް އެހެންނެ. އޭނާ ހަމައެކަނި ކެއްސާލާފާ ހުއްޓާލަނީކީ ނޫނެ. ކެއްސުންގަނޑާއެކުގާ ކޮންމެ ފަހަރަކު ދުނި އަޅާފާ އަނގައިން ނުކުންނަ ލޭތައް ކޮމްޕާޓްމަންޓުގެ ބިތްތަކުގާ ކުލަ ޖައްސާލޭ. ކައްތިރި ކެއްސުމެއް ޖެހިފަތަ؟ ޝަޓް އަޕް! ބަލިމީހާ ހަޅޭއްލަވައިގަންލެއް ބާރުކަމުން ސުވާލުކުރި ދަތުރުވެރިޔާ ފިޔަވާ އެހެން މީހުން ވެސް ސިހުނެ. އަދި އެންމެން އެއްފަހަރާ ހައިރާންކަމާއެކު ބަލިމީހާ ދިމާއަށް ބަލާލިއެ. މި މުސްކުޅި ބޭބެއަކީ ވަރުހުރި މީހެއްހެން ހީވޭ. ސުވާލުކުރި މީހާ މަޑުމަޑުން އެ ބަލިމީހާގެ ކައިރިން ދުރަށް ގޮސް އެހެން ދިމާއެއްގާ ދެފައި ދަމާލާގެން އޮށޯވެއްޖެ. ބަލިމީހާ ހަމަ އެ އިންތަނުގާ އިނދެގެން ކެއްސަމުން ގެންދިޔޭ. ރޭލު ލަކަނޫގެ ސްޓޭޝަނަށް މަޑުކޮށްލިއިރު މެންދަމުން އަލިވެ 2 ޖަހަނީއޭ. ހިންދުސްތާނުގެ މިނިވަން ދުވަސް ފެށުނުތާ 2 ގަޑިއިރު ވެއްޖެ. ނަމަވެސް އެއްވެސް ދިމާއެއްގާ އުފާވެރިކަމުގެ ބާޒާރު އަދި ހޫނެއް ނުވޭ. ރޭލުން ފޭބިއިރު މުސްކުޅި ބަލިމީހާގެ އުފަންދުވަހުން ވެސް 2 ގަޑިއިރު ވޭތުވެއްޖެ. މި ފެށުނީ އޮގަސްޓު 15 ވަނަ ދުވަހެއް. ހީވާގޮތުން މިއީ ބަލިމީހާގެ އެންމެ ފަހުގެ އުފަންދުވަހެއް. ނިމުމުގެ ގަޑިއެއް. އެހެން ވިޔަސް ހިތްވަރު ދޫކޮށްލާކަށް އޭނާ ގަސްތެއް ނުކުރޭ. އޭނާ އުއްމީދު ކުރަނީ ވީހާ އަވަހަކަށް ރާދާގެ އަތުގެ ތެރެއަށް ވަނުމަށެ. އޭގެ ފަހުން ދެން ކޮންމެ އިރަކުން ފުރާނަ ދިޔަޔަސް ވަރިހަމޭ. ވިއްސާރަ މޫސުމަކަށް ވުމާއެކުގާ މުސްކުޅި ބަލިމީހާ އަރި އަޅަމުން ކަހަލަ ގޮތަކަށް ޕްލެޓްފޯމަށް ފޭބިތަނާ ބޯކޮށް ވާރޭ ވެހެން ފަށާފިޔެ. މިއީ ފަރުބަދަމަތީ ރަށަކަށް ނުވެފާ ފިނި ނުވިޔަސް ހުން ގަދަކަމުން ބަލިމީހާ ތުރުތުރު އަޅޭ. ރޭލަށް އެރިއިރު މި ބަލިމީހާގެ ގައިގާ އޮޅާލާފާ އޮތް ތެތް ރަޖާގަނޑު ކޮމްޕާޓްމަންޓު ބަންދުވެފާ ހުރުމާ އެތާނގާ މީހުން ގިނަކަމުން މިހާރު އޮތީ ފުދޭވަރަކަށް ހިކިފޭ. ވީމާ ރަޖާގަނޑު ރަނގަޅަށް އޮޅާލާގެން ބޭރަށް ނުކުމެ ވެހެމުންދާ ބޯ ވާރޭގެ ފާރު ހުރަސްކޮށް ޓެކްސީތަކުގެ ކާރިއަށް އޭނާ ހިނގައްޖެ. ހުރިހާ ޓެކްސީތައް ހުރީ ބިއްލޫރިތައް ނަގާ ޖައްސާފައި. ޑްރައިވަރު އެމީހުންގެ ޓެކްސީގާ އޮށޯވެލާގެން ނިދާފާ ތިއްބެ. ބަލިމީހާ ގޮވާ ގޮވުމަކަށް އެމީހުން އަޅައެއް ނުލިޔެ. ރާޖާ ވިޖޭ ބާންސިން ވަރަށް ބޮޑަށް މިކަމާ ކޯފާވިޔެ. ނަމަވެސް މިވަގުތު އޭނާޔަކީ ކާކު ހެއްޔެ؟ މި ވަގުތު ހެއްޔެ؟ އާނއެކެ. މިވަގުތު އޭނާޔަކީ ސަލާންދޭ މީހެކެ. މިވަގުތު އޭނާގެ އަތްޕުޅުގާ އެންމެ ފައިސާ ފޮއްޗެއްވެސް ނެތެ. ގެއްލިފާވެސް ހަމަ ނެތީއެ. ހަޔާތުން ބާކީ އޮތް ދުވަސްކޮޅު ސެންޓޯރިއަމް ހޮސްޕިޓަލުގާ ވޭތުކުރެއްވިދާނެ ކަމަށް ހީފުޅު ކުރައްވާފާ އޭނާގެ ހުރިހާ ފައިސާ ކަމަލްގެ ނަމަށް ބަދަލުކޮށްދެއްވީއެ. އޭނާ ރޭލަށްވެސް އަރާވަޑައިގެންނެވީ ޓިކެޓަކާ ނުލައެ. ނަމަވެސް، ޓިކެޓް ކަލެކްޓަރގެ ހިތުގާ އޭނާގެ ހާލުކޮޅާމެދު ހަމްދަރްދީއެއް އުފެދިގެން އެއްވެސް ކަހަލަ ސުވާލެއް ނުކުރޭ. އެންމެ ފަހުން މާޔޫސްވެގެން އެކި ފަރާތް ފަރާތަށް އޭނާ ނަޒަރު ހިންގަވާލެއްވިއެ. އެހެން ޓެކްސީތަކުގެ ޑްރައިވަރުން ވެސް ދޭނީ ހަމަ މި ޖަވާބެއް.